Welcome back to Vishal. This is Vishal. See what's special about this video. లాస్ట్ వీడియోలో మీకు జూ పార్క్ చూపించాను. ఐ హోప్ యూ ఎంజాయ్డ్ ద వీడియో. సో ఈ వీడియోలో మీ అందరికీ ఎయిర్ క్రాఫ్ట్ మ్యూజియం ఇంకా కైలాసగిరి పార్క్ చూపించబోతున్నాను. సో కైలాసగిరి ఒక పర్వతం మీద, లైక్ ఒక మౌంటైన్ మీద ఉంటుంది. అమ్యూజ్మెంట్ పార్క్ టైప్, లైక్ ఒక టూరిస్ట్ స్పాట్ లాగా. పైగా ఇంకా ఎయిర్ క్రాఫ్ట్ మ్యూజియంకి వచ్చేసరికి రియల్ ఎయిర్ క్రాఫ్ట్ అనమాట. అంటే 1980s ఆ టైంలో వాడిన ఎయిర్ క్రాఫ్ట్. ఆ మ్యూజియంలో రికార్డ్ చేసిందంతా మీకు చూపిస్తాను. సో కీప్ వాచింగ్. ఇది ఎయిర్ క్రాఫ్ట్ మ్యూజియం ఎంట్రన్స్. సో ఇక్కడ వైజాగ్లో మొత్తం ఎలా ఉంటుందో అది చూపిస్తారు. సో ఇక్కడ ఫొటోస్ దిగచ్చు. ఇది లోపల ఉండే ఇంజిన్. ఇది మ్యూజియంలో చూపించే మెడల్స్ అనమాట. విశిష్ట సేవా మెడల్ అండ్ నావో సేవా మెడల్. ఇది ఎక్విప్మెంట్ జోన్, అన్ని ఎక్విప్మెంట్స్ ఉంటాయన్నమాట. ఆక్సిజన్ ట్యాంక్, అంటే ఎమర్జెన్సీ కోసం ఆక్సిజన్ ట్యాంక్ కూడా ఎయిర్ క్రాఫ్ట్లో లైక్ ప్లేన్లో ఉంటుంది. ఇది ఎయిర్ క్రాఫ్ట్లో పెట్టే బాంబ్. ఇది టర్బో జనరేటర్. పైలట్ కూర్చునే ప్లేస్ ఇది. అండ్ దిస్ ఇస్ కాల్డ్ అ ప్రొపెల్లర్ అండ్ విచ్ విల్ బి కెప్ట్ అట్ ముందు ఉంటుంది కదా వింగ్స్. సో ఇది సర్వైవల్ కిట్. అంటే ఏదన్నా ప్రాబ్లం వస్తే, ఆపద వస్తే అవి యూస్ చేసి వాళ్ళు ఎస్కేప్ అవుతారనమాట. లైక్ ఫైర్ యాక్సిడెంట్ లాంటిది ఏమైనా ఎయిర్ క్రాఫ్ట్లో అయితే ఎస్కేప్ అవ్వడానికి యూజ్ అయ్యేవి. ఇది ఎయిర్ క్రాఫ్ట్కి సంబంధించిన డీటెయిల్స్, టెక్నికల్ డీటెయిల్స్. లైక్ ఎయిర్ క్రాఫ్ట్ లెంత్ ఎంత ఉంది, 53.088 మీటర్స్. వింగ్ స్పాన్ 50 మీటర్స్. హైట్ 12.59 మీటర్స్. క్రూ అంటే ఎంతమంది కూర్చోవచ్చు, 10 మెంబర్స్. వీల్ బేస్ 16.392 మీటర్స్. వీల్ ట్రాక్ 12.55 మీటర్స్ అండ్ వింగ్ ఏరియా 289.9 మీటర్స్. ఇలా అన్ని టెక్నికల్ డీటెయిల్స్ ఉన్నాయి. ఇది ఫ్లైట్ డేటా రికార్డర్, కాక్పిట్ వాయిస్ రికార్డర్, బ్లాక్ బాక్స్ అంటారు. దిస్ ఈస్ అ కాంబినేషన్ ఆఫ్ 2 ఎక్విప్మెంట్స్ కాల్డ్ ఫ్లైట్ డేటా రికార్డర్ అండ్ కాక్పిట్ వాయిస్ రికార్డర్. దీని పర్పస్ ఏంటంటే లైక్ ఫైర్ యాక్సిడెంట్ అయినా, ఇన్సిడెంట్స్ ఏవైనా అయినా ఇన్వెస్టిగేషన్స్కి సంబంధించి, అంటే డేటా మొత్తం రికార్డ్ అవుద్ది. ఇన్వెస్టిగేషన్ పర్పస్ కోసం ఏదైనా టెక్నికల్ మిస్టేక్స్ అయినా వాటిని రీకరెక్ట్ చేయడానికి అవసరం పడుతుంది అనమాట. ఇవి ఇండియన్ నేవీ పైలట్ యూనిఫామ్. 3 టైప్స్ ఉన్నాయి. ఇది బర్డ్ మోడల్ అనమాట. లైక్ అప్పట్లో బర్డ్ని, రైట్ బ్రదర్స్ కూడా బర్డ్ని చూసే ఫ్లైట్ని చేశారని మనం కథలుగా వింటాం. ఇదే ఆ మోడల్. ఆ పక్షి ఎలా ఉంటుందో ఫ్లైట్ని కూడా అలా క్రియేట్ చేశారు. ఇది ఎస్కేప్ మురల్, అంటే సీన్ అనమాట. ఎస్కేప్ అప్పుడు ఎలా చేస్తారు, ఇప్పుడు లైక్ ఓషన్ ఉంది ఇక్కడ, పైన ఫ్లైట్లో నుంచి ఎజెక్ట్ అయ్యి అక్కడి నుంచి డ్రాప్ ఎలా తీసుకుంటారు, ఎలాంటి డిసిషన్స్ తీసుకుంటారు, లైక్ బోట్, పారాషూట్ తీసుకొని ఇలా రెస్క్యూ అవుతారు. ఇంతవరకు అన్ని ఎక్విప్మెంట్స్ చూసాం. ఇప్పుడు ఎయిర్ క్రాఫ్ట్ లోపలికి ఎంట్రీ అయిపోదాం. దిస్ ఈజ్ ఎయిర్ క్రాఫ్ట్. ఇది ఒరిజినల్ ఎయిర్ క్రాఫ్ట్, ఒరిజినల్ ప్లేన్. ఇది పాడుపడిపోయింది, లైక్ చాలా పాతపడిపోయింది అనేసి మ్యూజియం లాగా చేశారు. లైక్ అన్నీ మనం ఇందాక చూపించిన అన్నీ, నేను కొన్నే చూపించాను ఎక్విప్మెంట్స్. ఇలా మీరు చూస్తే అన్ని ఎక్విప్మెంట్స్ కనిపిస్తాయి. లైక్ అన్నీ, ప్రతి ఒక్కటి చాలా ఇంపార్టెంట్ ఎక్విప్మెంట్ అనమాట.
ముందుకు వచ్చేసాం. ఇది పైలట్ ఉండే చోటు. ఇద్దరు ముగ్గురు పైలట్స్ ఉంటారు. ఇద్దరు పైలట్స్ ఉన్నారు ఇక్కడ. సో వాళ్ళిద్దరు కంట్రోల్ చేస్తారు. ఇద్దరు పైలట్స్, మిగతా వాళ్ళు కూర్చుంటారు. ఎయిర్ క్రాఫ్ట్ మ్యూజియం బ్లాగ్ అయిపోయింది. ఇది కైలాసగిరి. ఇప్పుడు కైలాసగిరికి వెళ్తున్నాము. కైలాసగిరిలో బ్యూటిఫుల్ ప్లేస్ అనమాట. శివుడు పార్వతులు పెద్ద విగ్రహం ఉంటుంది. అంటే చాలా షూటింగ్స్ కూడా అయ్యాయి ఈ ప్లేస్లో. సో కీప్ వాచింగ్. అందరి నుంచి ఒకటే కామెంట్ వస్తుంది, అప్లోడ్స్ చాలా లేట్ అవుతున్నాయి, ఏంటి చాలా గ్యాప్ తీసుకుంటున్నావు విషాల్ అని కమెంట్ చేస్తున్నాయి. ఇది వీడియో రికార్డింగ్ ఆల్మోస్ట్ ఇది నేను వైజాగ్ ట్రిప్ అయిపోయాక తీరిగ్గా కూర్చొని వీడియో ఎడిటింగ్ చేస్తున్నాను. ఎడిటింగ్ అయిపోయి అప్లోడ్ చేయడానికే టైం పడుతుంది. డోంట్ వరీ, ఒకటొకటి వరుసగా వస్తుంటాయి. ఇంకా వైజాగ్ ట్రిప్ ఆల్మోస్ట్ హాఫ్ వంతు అయిపోయింది, ఇంకా కొంచెం ఉంది. కీప్ వాచింగ్. ఫ్రెండ్స్, నేను ఇప్పుడు కైలాసగిరి దగ్గర ఉన్నాను. చాలా ఫేమస్ ప్లేస్, చాలా బ్యూటిఫుల్ ప్లేస్. పార్క్ వాటికి ఫేమస్ అనమాట ఈ ప్లేస్. పైగా శివ పార్వతుల విగ్రహానికి కూడా ఫేమస్. చాలా షూటింగ్స్ కూడా అయ్యాయి ఇక్కడ. సో జస్ట్ గ్లిమ్. मध्यतो विष्णुरूपिणे अग्रतच्छिवरूपाय एकबिल्वं शिवार्पणम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चक्रिकायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवा. ఈ వీడియో ఇక్కడితో ఎండ్. కానీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.